আল্লায় ফরমাইন, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" আমার হাবিব, আপনে জগৎবাসীরে, আপনার উম্মত, আমার বন্দাবান্দি অকলরে কউক্কা, আমি আল্লায় যেতা নিয়ামত দিছি, অতা নিয়ামত নিয়া যেন তারা আলোচনা করে। একটু বড় করি কইতা নায়নি, সুবহানাল্লাহ। আর একটু জুরে সুরে কউক্কা, সুবহানাল্লাহ। কেনে সাব? কোরআন শরীফে এক আয়াত আছে, "ওমান ইউআজ্জিম শাআইরাল্লাহ।" আল্লার দেওয়া নিদর্শন অকল, আল্লার দেওয়া শিআর অকল দেখার লাগি। আল্লায় যেতা নিদর্শন মানষর সামনে দিছইন, ইতা দেখলে অয় কিতা? মুমিনর কলবর ভিতরে আল্লার মহব্বত পয়দা অয়, আল্লা চিনার মাধ্যম অয়। বড় করি কউক্কা সুবহানাল্লাহ। আরেক আয়াত পড়বা আপনারা, দেখইন যেন, "ইন্নাস সাফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ। ফামান হাজ্জাল বাইতা আও ইতামারা", লম্বা আয়াত না কিতা? আল্লায় কইন যে, "জগৎবাসী, আমি আল্লার দেওয়া নিদর্শন, আমি আল্লার দেওয়া নিদর্শনর মাঝে একটা নিদর্শন অইলো সফা এবং মারওয়া।" কউক্কা, সফা এবং, ইগুন কিতা? দুই পাহাড়। আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, ইগুন কিতা? দুই পাহাড়। তো বলে, "তে ইগুন কেমন পাহাড়? ফেঞ্চুগঞ্জর পাহাড় আর বিশ্বনাথর আর অমুক জাগার আর অমুক জাগার পাহাড়র লাখান?" জি না। ইগুন এমন দুই পাহাড়, যে দুই পাহাড় আল্লায় কইরা আমার দেওয়া নিদর্শন। তে একটু চিন্তা করলে আমরা পাইমু বলে, যে নিদর্শন দেখলে, যে নিদর্শন নিয়া চিন্তা করলে আল্লা চিনার উপায় অয়। ই পাহাড়রে দেখলে আরবার আল্লা চিনার উপায় কিতা? বলে, জি আছে। আপনে যখন আজকে যাইবা, 4500 বা 5000 বছর আগে হজরতে মা হাজেরায় তান বাচ্চা ইসমাইলরে মরুভূমির ময়দানর বালুকণার মাঝে থইয়া আর অউ দুই পাহাড়র উপরে গিয়া দৌড়িছলা, এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত চক্কর দিছলা। আর অউ দুই পাহাড়র উপরে উঠিয়া চতুর্দিকে চাইছইন, বাচ্চার মহব্বতে যেন চাইছইন আর আল্লার গেছে কইছইন। ফিরিয়া আইয়া দেখইন বাচ্চার পাওর কুচির লগে আল্লায় জিব্রাইলর মাধ্যমে জান্নাতি নহর জমজমরে আল্লায় জারি করিয়া দিলাইছইন। আল্লায় কইন, "আমার বান্দিয়ে যেন আমারে খুশ করার লাগি বাচ্চার মহব্বতে এই দৌড়াদৌড়ি করছইন, আমার গেছে ইলা পছন্দ লাগছে, কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর লাগি আমি হজ্জর ওয়াজিব বানাইয়া দিলাইছি।" হাছা করি কউক্কা, আল্লা চিনার মাধ্যম আছে নি না নাই? মাতউক্কা, আছে নি না নাই? ইসমাইল আলাইহিস সালামর কুরবানি একটা আল্লার পক্ষ তনে আমরার লাগিয়া পরীক্ষা। মাতইন না নি মাসাল্লাহ। এগু আল্লার পক্ষ তনে আমরার লাগিয়া। কেনে? আইজও তো মিনার মাঠো, ই মিনার মাঠর কান্দাত পাহাড়র উপরে আলাদা চিহ্নিত করিয়া রাখা আছে ই জাগাখান, যে জাগাত বাবা ইব্রাহিম আলাইহিস সালামে তান বাচ্চারে হুতাইছে। আমি প্রায় মাহফিলো কই বলে, "ভাগ্য ভালা বাঁচিছো।" আর নাইলে এদিন যুদি ইসমাইল আলাইহিস সালাম ঠিকউ বাবার আল্লার হুকুমে জবো অইযিতা, তে তো কিয়ামত পর্যন্ত মিল্লতে ইব্রাহিমর ধনবান ব্যক্তি অকলর লাগি ওয়াজিব অইলো আজকে কুরবানি। তে তো আর নাইলে পশু কুরবানি অইলো না, অনে ফুয়াইন কুরবানি অইতো। আমরার দেশর যে ফুয়াইন, মাশাআল্লাহ, কত ভালা ভালা ফুয়াইন। বাবায় কইলা অনে কুরবানির আগর দিন, "ও পুত, রেডি অ, খাইল।" ইলা ফুয়া আছে, কইবা, "আব্বা, দাও দাঁড়াও, সময় আইলে দেখমু তুমারে নু ফইত করা যায়।" আছে না? ইলা মুসলমান আছে না না? আছে। একটা আল্লারে চিনার লাগি ই কুরবানি একটা মাধ্যম নি না মাধ্যম? দয়া করি মাতউক্কা, মাধ্যম নি না মাধ্যম? দুনিয়াত যেতা নিয়ামত অকল নিয়া মাতিলে আল্লা চিনা যায়, সমস্ত নিয়ামত অকলর মাঝে সবচেয়ে বড় মাধ্যম অইলা নবী কামলিওয়ালা। শুনা ভাই, এনে জুরে কউক্কা, সুবহানাল্লাহ। সবচেয়ে বড় মাধ্যম কিতা? আমার নবী কামলিওয়ালা।